హాయ్ ఫ్రెండ్స్, నమస్తే అండి. ఎలా ఉన్నారు? అందరూ బాగున్నారు కదా? ఎట్టకెళ్ళకు మా ఇంట్లో అయితే ఒక కొత్త రిఫ్రిజిరేటర్ వచ్చేసింది. పైకి చాలా కష్టపడి తీసుకొచ్చారండి. ఇలా ఫ్రిడ్జ్ క్యాబిన్లో పెట్టేస్తున్నారు. ఆన్లైన్లో బుక్ చేసాము ఫ్లిప్కార్ట్లో. నెక్స్ట్ డే డెమోన్స్ట్రేషన్ క్లాస్కి వచ్చారనమాట. డీటెయిల్గా ఫ్రిడ్జ్ని ఎలా ఆపరేట్ చేశారో చెప్తున్నారు. అదంతా మీతో షేర్ చేసుకుంటున్నాను, వినేసేయండి. ఎల్జీ కంపెనీలో కన్వర్టబుల్ 3 స్టార్ ఫ్రిడ్జ్ని అయితే తీసుకున్నామండి. ఏ ప్రోడక్ట్ కొన్నా మనకి ఒక బుక్లెట్ అయితే ఇస్తారు కదండి, అలాగే ఫ్రిడ్జ్లో కూడా ఈ బుక్ అనేది పెట్టేసినారనమాట. ఎలా ఆపరేట్ చేయాలి అన్నది డీటెయిల్గా దీంట్లో రాసి ఉంటుంది. డెమో క్లాస్ కూడా వింటే మనకి చక్కగా అర్థమైపోతుందండి. స్విచ్ ఆన్ చేస్తున్నాం. కొంచెం ముందుగా ఉంటే మీకు ప్రాబ్లం ఏం లేదు కదా. కొద్దిగా నెట్ అండి. తర్వాత దీనికి వచ్చేసి వాటర్ పోసుకుంటే క్యూబ్స్ అవుతాయి. క్యూబ్స్ ఓకే. దీనికి తిప్పుతా ఉంటే క్యూబ్స్ అనేవి మామూలుగా గడ్డలు రావు కదా, స్పూన్లు పెట్టి లేకపోవాల్సి వస్తుంది. అట్లా కాకుండా కట్ చేసుకుంటే రైస్ క్యూబ్స్ వచ్చేస్తుంది. ఇది అవసరమైతే పెట్టుకోవచ్చు, లేదంటే తీసుకొని లోడ్ ఎక్కువ ఉంటే పక్కన పెట్టుకోవచ్చు. ఓకే అండి. ఫిక్సింగ్ ఏమి ఉండదు దానికి. దీన్ని వచ్చేసి కూల్ ప్యాక్ అంటారు. కూల్ ప్యాక్ అంటారు. కూల్ ప్యాక్. కూల్ ప్యాక్ అంటే మీకు ఇప్పుడు కరెంట్ పోయింది అనుకోండి, డోర్ తీయకుండా ఉంటే 5 to 6 hours కూలింగ్ ఉంటుంది దాని మీద. ఓకే. ఎమర్జెన్సీ పాలు, మెడిసిన్స్, ఇన్సులిన్స్ అలాంటివి ఉంటే పెట్టుకోవచ్చు. డోర్ తీస్తా ఉంటే 3 hours ఉంటుంది దాని మీద. ఓకే. అది డీప్ ఫ్రిజ్ మోడ్లో ఉంటేనే ఉంటుంది అది కూడా. ఆ వెనక ఏంటండి అది? ట్విన్ కూలింగ్ టెక్నాలజీ అది. ఇది ఒక టెక్నాలజీ అది. ఓకే. మీకు అవసరమైనప్పుడు ఒకవేళ కింద సామాన్లు సరిపోవట్లేదు అనుకుంటే పైదాన్ని కూడా ఫ్రిడ్జ్ కింద మార్చుకోవచ్చు. ఓకేనా? ఎలా చేయాలి దానికి? ఇక్కడ వస్తుంది ఆపరేటింగ్. ఇది వచ్చేసి ఫ్రిడ్జ్ కంపార్ట్మెంట్ ఇదంతా కూడా. ఇక్కడ 2 లీటర్ బాటిల్ అయినా కానీ పెట్టుకోవచ్చు, వీటి ఏం కాదు. ఓకే. దీన్ని వెజిటబుల్ బాక్స్ ఇది తీసుకునేటప్పుడు కొంచెం జాగ్రత్త. ఇక్కడ సైడ్ ఇట్లా కింద నుంచి పట్టుకొని లాక్కొని బయటికి. ఎందుకంటే ఇక్కడ లాక్ ఇది వెయిట్ ఎక్కువైనప్పుడు ఇక పక్కన ఇట్లా పట్టుకొని లాగారు అనుకోండి, ఊడిపోతే లాక్లు. అంటే కాస్మెటిక్ ఐటమ్ కదా, వారంటీ ఉండదు. ఆపరేటింగ్ అంతా కూడా ఇక్కడే ఉంటుంది. ఎట్లాగండి ఆపరేటింగ్? ఫ్రీజర్ 23 నుంచి 15 దాకా ఫ్రీజర్ కంపార్ట్మెంట్ది, 1 నుంచి 7 దాకా ఫ్రిడ్జ్ కంపార్ట్మెంట్ది. మైనస్ అది. ఓకే. 23 అంటే ఎక్కువ డీప్ ఫ్రిడ్జ్ది, 15 అంటే తక్కువ. ఏదైనా పైకి రావాలన్నా అదే బటన్. పైకి వెళ్ళాలన్నా కిందకి వెళ్ళాలన్నా అదే. ఫ్రీజర్ దానికి సంబంధించి. ఓకే. 19 అంటే మీడియం. ఓకే. ఇది 19 సెట్ అయిపోయింది. ఇది కిందది. ఫ్రిడ్జ్ అంటే ఎక్కువ, 1 అంటే ఎక్కువ, 7 అంటే తక్కువ. ఓకే. 3 మీడియం, 19 3 మీడియం. డీప్ ఫ్రిడ్జ్. ఓకేనా? ఇప్పుడు ఇది మీకు పైన డీప్ ఫ్రిడ్జ్ అవసరం లేదు అనుకున్నారనుకోండి, ఫ్రీజర్ కన్వర్ట్ 3 seconds ఉంది కదా, ఇక్కడ నుంచి ఫ్రిడ్జ్కి వస్తుంది. ఇప్పుడు పైన కింద మొత్తం ఫ్రిడ్జ్ అయిపోయింది, పైన కాస్త ఫ్రిడ్జ్ అయిపోయింది. మొత్తం ఒకటే టెంపరేచర్ అండి? ఒకటే టెంపరేచర్. దీని మీద రన్ అవుతుంది. ఇది ఆఫ్ అయిపోయింది. ఓకే. దాన్ని ఆఫ్ చేయాలన్నా కూడా అదే, మళ్ళీ లాంగ్ ప్రెస్ చేయడం. మళ్ళీ దాన్ని ప్రెస్ చేస్తే ఆఫ్ మీదకి వస్తుంది. అంటే ఫ్రీజర్ కంపార్ట్మెంట్ ఆఫ్. అది దీని వాటికి ఆఫ్ చేసుకోండి, ఆఫ్ అయిపోయినట్టు. కింద ఒక దానికి వస్తుంది కూలింగ్. అది అసలు కంప్లీట్ ఆఫ్. సఫిషియెంట్ కూలింగ్ వస్తుంది, లో టెంపరేచర్ మెయింటైన్ అవుతుంది. ఓకేనా? ఆఫ్ కిందకి వస్తుంది అది కూడా. మళ్ళీ దీన్ని ప్రెస్ చేస్తే, లాంగ్ ప్రెస్ చేస్తే 19కి వచ్చేస్తుంది. మళ్ళీ డీప్ ఫ్రిడ్జ్ మోడ్కి వచ్చినట్టు. లాంగ్ ప్రెస్ చేస్తే ఫ్రిడ్జ్కి వస్తుంది. మళ్ళీ లాంగ్ ప్రెస్ చేస్తే ఆఫ్కి వస్తుంది. మీకు అవసరం లేదు, ఆఫ్ చేస్తే అవసరం లేదనుకోండి, మళ్ళీ ప్రెస్ చేస్తే ఇక్కడికి వచ్చేస్తుంది. ఓకేనా? ఓకే. ఇది వచ్చేసి వెకేషన్ మోడ్, గొడుగు సింబల్. వెకేషన్ మోడ్ అంటే కింద ఫ్రిడ్జ్ ఆఫ్ అయిపోతుంది, పై దాన్ని బట్టి రన్నింగ్ అవుతుంది. ఓకే. అది ఎట్లా వచ్చింది ఇప్పుడు మనకి? ఇది ప్రెస్ చేస్తే వచ్చేస్తుంది డైరెక్ట్గా. డైరెక్ట్గానే వచ్చేస్తుంది. ఓకే. ఓకే. ఇది ఈ సింబల్ దేనికంటే మీకు ఫ్రీజర్ పవర్ ఫ్రీజర్ ఉంది కదా, మీకు ఇప్పుడు దీంట్లో పెట్టి పవర్ ఫ్రీజ్ పెట్టారనుకోండి, మనకు 23 కన్నా హై కూలింగ్ వచ్చేస్తుంది ఫాస్ట్. సపోజ్ 4 గంటలు 8 గంటలు చేసుకోవాల్సింది మీకు 4 గంటలు కావాలనుకుంటే ఇది పెట్టుకోవడమే ఫాస్ట్ కూలింగ్. ఓకే. దాన్ని ఆపడం కూడా అదే, లాంగ్ ప్రెస్. ఫ్రిడ్జ్ కూడా పవర్ఫుల్ వస్తుంది. సపోజ్ ఇది ఫ్రీజర్ కాబట్టి తొందరగా చేసుకునేది, ఫ్రిడ్జ్ కాబట్టి కొంచెం టైం తీసుకునేది. 12 గంటలు చేసుకోవాల్సింది కొంచెం ఒక గంట అటు ఇటు.
ఓకేనా. ఇంకేంటండి నాకు తెలుసు. వస్తుంది, హీట్ కండిషన్ అవుతుంది. హీట్ వస్తే దానివల్ల ప్రాబ్లం ఏం కాదు. ఓకే. ఓకేనా. లోపల ఫ్లోర్ మ్యాట్స్ వేసుకుంటారు కదా, డిజైన్ మ్యాట్స్, అవి ఏం వేయకూడదు. కావాలంటే తీసుకుని కోలింగ్ పెట్టి క్లీన్ చేసుకుంటా ఉండండి వీక్లీ వన్స్. ఓకే. డెమో అయితే అయిపోయిందండి. ఆ రోజు బాలరాముని ప్రాణప్రతిష్ఠ రోజు అనమాట మాకు ఫ్రిడ్జ్ వచ్చింది. చాలా మంచి రోజని ఆ రోజే పసుపు రాసి బొట్టు పెట్టి ఫ్రిడ్జ్ని అయితే ఓపెన్ చేశాను. యాక్చువల్లీ స్విచ్ ఆన్ చేయకముందే పసుపు రాసి బొట్టు పెట్టుకుంటాం కదా, కాకపోతే డెమో క్లాస్ అయ్యేంత వరకు పసుపు రాయద్దని కండిషన్ పెట్టారు, అందుకోసం తర్వాత రాశానమాట. ఫ్రిడ్జ్లో ఫస్ట్ శుభసూచకంగా పాలనైతే పెట్టేశానండి. ఫ్రిడ్జ్లో ఏ ఐటెం పెట్టినా మూత పెట్టడం మాత్రం మర్చిపోకూడదు. చూడండి మా కొత్త ఫ్రిడ్జ్ ఎలా ఉందో. నాకైతే చాలా బాగా నచ్చిందండి. మా ఫ్రిడ్జ్ మీకు కూడా నచ్చితే వీడియోకి ఒక లైక్ ఇచ్చి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.